นาสายใหญ่ ปักเป๋นสายดอกไม้ นางเยียะได้จุอัน จื้อว่าฟองจันทร์หนุ่มเนา มีวรรณะสง่าใสส่อง บ่แอ่วขึ้นล่องบ้านใด บ่คบคนใดมาเป๋นกู้ นางอดอยู่กระทำก๋าน ด้วยใจ๋บานบ่ละ มีธรรมะอยู่ในใจ๋ ในขณะยามนั้นเล่า เตโจและยาโมเข้าไปจอดอยู่ยังจอดปางแป๋งปาง ใก้เฮือนนางนาฏไทยอยู่หนใต้ฮิมโปง มีจิตประสงค์ไปแอ่วใค่หันสาว แถวฟองจันทร์แลนา สองสหายได้ยินสองนายแม่ลูกจ๋า ลงถูกเกยเนาะ เออหนอ จ้วยกั๋นแต่งต่อ แต่งดำต่อหูกไฟ เอาไหมตำได้หลวงพัน หลายพัน ยามนั้นยาโมหันสองแม่ลูกก็ยินมาถูกหัวใจ๋ หันนางมีหน้าต๋าใสส่อง คิ้วก้อมก่องเอวกลม ฐานะนมต้นเต้า ดังหล่อเบาแป๋งเอา 10 นิ้ว โอ้ 10 นิ้วมือเฮาเหลวไหล สมเปิงไป ย้อยแย้มสองฝ่ายแก้มเป๋นบ่วง เป๋นปวง ต๋าสองดวงใสส่อง สารูปน้องถูกลักษณะ งามโสภาหนุ่มเนา สีบานจุ้มงามดี เป๋นนางดีสะอาด ฮู้จบฉลาดต่อต๋าม ฮู้จักคบยำเฒ่าแก่ สองแม่ลูกถูกกองอยู่ต่อโจรก็มีแล รัตติยาคืนนั้นนา ยามรุ่งมุ่งไขว่มา สองสหายก็เอากั๋นไป บ่จะรีบเร็วกว่าดายาน เถิงบ้านป้อจันทร์ เถิงบ้านป้อจันทร์ฟองต่อหูกอยู่ สมเปิงเป๋นกู้เจ้ายาโม จิ่งอู้ฟู่จ๋าต้านต่อ ไหว้นาลอเจียรจา ว่าได้ตั้งหน้ามาหาแม่ โดยกำเคืองแต๊นักหนา ข้าแอ่วมาเจ็ดเมืองห้าเส้น บ่หลีกเว้นเมืองใด เซาะหานางญิงผู้เปิงใจ๋ บ่ปะในสักแห่ง ก็มาหันปิมแป๋งลูกแม่ต๋นเดียว จิ่งขันเตียวมาหว่าน เอาปันนากั๋นของฝาก เปื้อขอนางน้อยนาฏฟองจันทร์ ไปฮ่วมกู้พันเป๋นเมีย ขอแม่ละเสียก่อน มองเป่าฮับเอายาโมเป๋นลูกเต้า และฮับแม่เจ้าเป๋นมารดา แม่จุ่งหลับต๋าดูไปนา ฮับเอาเสี่ยวข้าเป๋นลูก หื้อถูกทัดทอง ต๋ามฮีตกองแต่ก่อน ขออย่าหื้อเข้าใจ๋ ขออย่าหื้อข้าใจ๋อ่อนต๋ายแด่ทรา ตี้นั้นนานางแม่แสงดาจ้างหูก จิ่งร้องเรียกลูกต๋นมา บ่าดูราฟองจันทร์เหย ลูกแม่ เจ้าจุ่งหันแก่มารดา เปิ้นมาปันนาก๋านของฝากจักเอา จักขอเอาลูกน้อยนาฏเป๋นเมีย แม่บ่เกินเหลือเสียลูกใด สุดแต่ลูกไท้จักเอาเต๊อะเน่อลูกเหย นางแม่แสงดาจ้างหูกคะนิงถูกในใจ๋ จึงกล่าวไปถามว่า ขอถามดูก่อนเต๊อะ หื้อฮู้เรื่องกำจา จักเป๋นได้จาบ่ฮู้ เป๋นคนผู้ดีและฮ้าย เดินต้องพายย้ายไก๋มา สีฟองจันทร์จึงถามด้วยกำงามถ้วนที หื้อฮู้แจ้งตี้สังกา ว่าเจ้าอาเกิดปี๋เดือนวันใดจา ข้ากั๋วนามจะต๋าบ่ถูก จักโศกตุ๊กข์เศร้าโศกหมองใจ๋ กั๋วบ่ดีไปหน้าว่าอั้น ยามนั้นยาโมเจ้าจึงกล่าวว่า ดูราโสภาเหย น้องปี้ ข้าเกิดปี๋กาบยี เดือนเก้ามีวันเสาร์ ส่วนนางเล่าต๋นแม่ก็มานับไล่แว่กำถาม นับเอานามและตั๋วเปิ้ง อายุอาเจ้าอาได้เกิ่งคนไป ต๋ามหมอตวยบอกใบ้ จึงมาถูกได้ตี้ตั๋วนาง ยอดคิงบางฮู้ถี่แจ้งโดยตี้ปัญญา แก่เหลือมารดาหลายขวบเข้า เปิงเป๋นป้อเฒ่าตั๋วนาง จึงคะนิงบ่จังจะจอง ว่าจักลองดูปัญญา แห่งจายคนนี้นาดูก่อน กั๋นมีพญาสอนตังปัญญา ก็จักเอามา เป๋นผัวและนาฟองจันทร์ นางหนุ่มเนาจึงถามเก๊าปัญหา จึงจักเอามาเป๋นผัวแลนา ว่าลุงลูกเจ้ามา ลุงถางป่า ลุงถางป่าหญ้ามากี่ม่อน ลงห้วยก่อนมากี่วัน ส่วนยาโมปัญญาตัน ปัญญาตันใส่ซอง จึงตอบทองโสน้องโสภา ว่าลุงถางป่าหญ้ามาสองม่อน ล่องห้วยก่อนมา 2 วัน จึงมาปะหัน จ๊างสานกิ๋นใบบานไม้แห้ง อยู่เป๋นหนุ่มและอยู่เป๋นหมู่แหล่งลวงลาย ลุงจึงผายเข้าผายออก ขอบอกน้องเป๋นสัจจัง นางฟองจันทร์จึงถามแถมเล่าว่าลุงเจ้า เลี้ยงตุ๊พระกี่ต๋น เลี้ยงขยมกี่คนจา ยาโมจึงแก้ว่าข้าเลี้ยงพระหกต๋น ขยมบ่มีสักคน บัดนี้ละเสียแล้ว จึงกาดแก้วหนีมานี้แลนา นางจันทร์ฟองจึงถามปัญหาแถมเล่าว่าลุงเจ้ามาเถิงก๋างตาง ได้ปะขี้ค้านสามจ๋ำปวกเก่าจา อันนึ่งขี้ค้านกิ๋น อันนึ่งขี้ค้านซ่วยล้าง อันนึ่งขี้ค้านอยู่ สามจ๋ำปวกนี้จักได้แก่อันใดจา เจ้ายาโมจึงแก้ตอบว่า ขี้ค้านกิ๋นนั้นได้แก่มีอันใดก็กิ๋นเสียหมดเสียเสี้ยง บ่ได้ส่งเข้าจังหัน บ่อ่วงไว้กิ๋นไปหน้า บ่ได้กระตำบุญหื้อตานสักเตื้อ ขี้คร้านซ่วยล้าง ได้แก่ฮู้แต่กระตำบาป ผิดศีลห้าข้อ ฮู้แต่กระตำมละมลทิน ติดแปดตั๋ว บ่มีหวังซ่วยล้างสักเตื้อนั้นจา ขี้คร้านอยู่นั้นได้แก่สวรรค์จั๊นฟ้า ตาวติงสา จั๊นตุสิตา จั๊นยามา อันเป๋นสถานตี้อยู่อันสุขใจ๋ ก็บ่มีคนใดไปอยู่ ฮู้แต่ตางไปสู่นรกและอบายอย่างเดียว อันนี้ได้จื้อว่าขี้คร้านอยู่แลนางเหย นางซ้ำถามปัญหาแถมเล่า ถ้ามีคนสามจ๋ำปวก จ๋ำปวกนึ่งดีแต่กิ๋น บ่จ้างไว้ จ๋ำปวกนึ่งจ้างหลับ บ่จ้างนอน จ๋ำปวกนึ่งบ่จ้างสอด บ่จ้างแอ่ว คนสามจ๋ำปวกนี้จักได้แก่อันคนใดจา เจ้ายาโมจึงกล่าวแก้ว่าจ้างกิ๋น บ่จ้างไว้นั้น ได้แก่คนกระตำบุญ บ่ฮักษาศีลฟังธรรม ได้แต่เซาะว่าหากิ๋น บ่ได้กึ๊ดก๋านบ้านก๋านเฮือน ถี่บ่จ้างหางบ่เป๋น ได้อันใดมาก็กิ๋นหมดเสี้ยง บ่จ้างบิดเบี่ยงปันใผ จ๋นตั๋วบ่เอา จิ๊นตั๋วบ่เอาไปหา ป๋าเปิ้นบ่เอามาสู่ อันนี้แลจื้อว่าจ้างกิ๋นบ่จ้างไว้แลนา จ๋ำปวกนึ่งจ้างหลับบ่จ้างนอนนั้น ได้แก่คนเอาหัวตกหมอนแล้วก็พร่ำหลับไป ว่าอั้นพร่ำอั้นแล บ่ฮู้สังวาสสวาธิยายมนต์ก่อนนอน บ่จ้างเมตตาภาวนาไหว้พระเจ้า มันบ่กึ๊ดอ่านโดยประก๋านสันใด อันนานี้จื้อว่าจ้างหลับบ่จ้างนอนแลนา จ๋ำปวกนึ่งจ้างสอดบ่จ้างแอ่ว คือได้แก่ 10 วันในแอ่วหาคนเฒ่า 9 วันแอ่วหาคนหนุ่ม อธิบายว่า 10 วันแอ่วหาคนเฒ่า นั้นเล่าไปฟู่ไปจ๋า ไปถามหากำไหว้กำสา ตั้งกำภาวนาคุณวิเศษไว้กับตั๋ว อุปมาเหมือนแม่เผิ้งแมงปู้ เอาตั๋วเซาะอยู่เซาะไส้ บินสอดเสียวแสวงหา เอาโอจา รสดอกไม้บุปผา จุเยื่องคนบ่จ้างแอ่ว เซาะหาผญาปัญญา ก็เหมือนกบเฒ่าอยู่แวดเฝ้าดอกบัว มันบ่ฮู้ตั๋วสักหน่อย บ่อาปล่อยหื้อแมงปู้บินมาตอมจุมเอาเกสรดอก เต้าลอยผุดหัวออกมา ดูจะไขว้บ่ฮู้ฮ้ายฮู้ดี ว่าต้านมาฮับเอา โอจารสดอกไม้โดยประก๋านสันใดแล อันว่าเก๊าวันแอ่วหาคนหนุ่ม ก็คือว่าไปแอ่วหาสู่ ได้ฟู่อู้กั๋นสอดใส่ หาหลัวหาไม้มาไว้เฮือนต๋น เพราะว่าเป๋นคนหนุ่มหวังเปิ้งบ่าเปิ้งแห่ง อันนี้ได้จื้อว่าเก๊าวันแอ่วหาคนหนุ่มแลนา นางก็มาถามว่า กั๋นเจ้าลุงจักเอาข้าเป๋นเมียแต๊ เจ้าลุงยังหมั่นไปตางน้ำหาปูหาป๋าก็จา ยาโมจึงตอบกำไปว่า ดูรา นางเหย นางจักเอาปูป๋ามาเยียะอันใดจา นางฟองจันทร์จึงจาบอกว่า จักเอาปูป๋ามาเลี้ยงก๋าแห่งข้า ยาโมจึงมาถามว่า ก๋าแห่งนางมีกี่ตั๋วนั้นจา ฟองจันทร์นางหนุ่มน้อยจึงกล่าวว่า ก๋าอันข้าเลี้ยงไว้มี 32 ตั๋ว ยาโมจึงกล่าวว่า ลุงนี้เลี้ยงปูไว้วันละห้าตั๋ว ป๋ามี 30 ตั๋ว ลุงเลี้ยงไว้ตี้สระหนองใหญ่ กั๋นปุคคละผู้ใด มีฮ่มแก้วดวงดีสามสิ่ง ปุคคละผู้นั้นจึงได้จื้อว่าคนดี มีพญากวางเตวดาอวดอ้างตั๋วโลกา บัดนี้ลุงได้มาปะน้องเจ้าเป๋นลูกเต้าผู้มีกุณ เป๋นลูกนางญิงเดียวดี ล้ำเลิศเกิดมากำเนิดแม่มารดา นางจุ่งฮับเอาปันนา ของฝากหื้อข้าได้หายอยากเมามัว ข้าจักเป๋นขัวเล่มใหญ่ หื้อนางได้ไต่ข้ามสมุทรสาครแด่เต๊อะนา กั๋นกล่าวแล้ว ยาโมเจ้าก็เอาปันนาก๋านของฝากยื่นต่อตำแก่นางฟองจันทร์ นางก็ฮับเอาโดยดีแล้ว มีวจีกำปากว่า ตั้งแต่กาละนี้ไปเมื่อนา ข้าน้องลาขอม้วยมิ่งกับต๋น หากข้าบ่ดีตัดตี้ใด อันบ่ถูกใจ๋เจ้าปี้ ขอจุ่งได้ตี๋และเตือนสอน ขออย่าบิดครอนหนีเสียจากข้า หื้องุ่มว่าลำบากหัวใจ๋ ข้าบ่มีใผมาจูจ้วย ดังผู้ป่วยบ่มีหมอฮักษา อยู่กับมารดาตุ๊กข์ยาก ต๋ามดังต๋าปี้หากมาหัน หาตี้เกาะผันบ่ได้ ขอขึ้นต้นไม้หื้อมันเถิงป๋ายแด่เต๊อะนา ว่าอั้นว่านั้นแล ตะโต ปะหลังแรกแต่นั้นไป ไปนา ส่วนอันว่าเตโจเศรษฐีก็เร่งหาวันดียามดี ก็มาสู่ขวัญผูกมือยาโมเสียวเจ้า กับฟองจันทร์นางหนุ่มเนา เอาเงินถ้า 3,000 คำ 300 งัวควายบ่น้อยหลวงหลาย มอบโป่งปันแก่ยาโมต๋นเสียวแล้ว นางฟองจันทร์นางเสียวน้องน้อยใหม่ ก็มีว่านั้นแลนา ส่วนยาโมป้อฮ้าง บัดนี้นา มาได้ฟองจันทร์สาวหนุ่มน้อย นาจื้นจ้อยใสสี อยู่กิ๋นยินดีกับกั๋นจะจอง สองผัวเมียปี้น้องบ่ขัดขืน นางบุญยืนฟองจันทร์น้องหล้า มีผญาแก่กล้าเหลือใจ๋ ฝูงวงใหญ่ปี้น้อง กุมขึ้นน้อง กุมขึ้นน้องลงหา บ่มีโรคาเจ็บไข้ เอากั๋นได้ 3 ปี๋ก็มั่งมี เป๋นเศรษฐีเหมือนดังเตโจเสี่ยว อันเกิดปี๋เดียวกั๋นก็มีโดยนิยม ผะก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันใค่กล่าวฟองเหตุจ๋าวิเศษเรื่องเตโจยาโม มาแต่เก๊าตราบต่อเต้าผูกสุดป๋ายอวสาน นิยายธรรมอันเก่าฟังแล้วเล่าจ๋ำเอา เป๋นปิ้นเล่าเปียบเตียมตน อดสร้างกุศลแต่งสร้าง ก้อยก่อสร้างป้ำเป็งตน หื้อครอบครัวตนมีใจ๋ใจ๋ ก็เตี้ยงได้อยู่สุขเจยบาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา ขีญาอันเตสนายัง เตโจยาโม ผูกป๋ายอวสานลงเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ เตโจยาโม จบอวสานลงเป๋นตี้เรียบร้อย สามผูกเนาะ แต่เอามาซอยก็ได้หลายต๋อนอยู่ วันนี้อวสานลง ต้องขอประทานอภัยเนาะ สลับเปลี่ยนเครื่อง ฮู้สึกว่าโน้ตบุ๊กเครื่องส่งใหญ่ มีปัญหาหยังบ่ฮู้ ก็เดี๋ยวมันก็เด้งขึ้นมา ก็เลยต้องเอามือถือเครื่องน้อยไลฟ์ต่อ ถ้าจะอั้น ญาติโยมตี้ติดต๋ามมันจะเสียอารมณ์เนาะ ฟังก่ำลังม่วน เออ หายไปไหนฮู้ยะ ก็เป๋นว่า เอาเป๋นว่าต๋อนนี้อวสานจบเป๋นตี้เรียบร้อย เนื้อหาสาระธรรมในแต่ละต๋อนก็มีนัก ญาติโยมฟังแล้วก็เก็บแกะก้อนไก๊เอาไปใจ๊เนาะ โดยเฉพาะก๋านอยู่ร่วมกั๋นครองเรือน ฉันสามี หรือกำบ้านเมืองเฮาเปิ้นฮ้องผัวเมียกั๋น ผัวบ่นับถือเมีย เงินเต้าเยียะเต๋มเยียะก็เสี้ยง เมียบ่นับถือผัว เงินคำก๋องเต้าหัวก็เสี้ยง นี่คือความซื่อสัตย์ต่อกั๋นตี้โบราณกาลเปิ้นได้ว่าไว้ เมื่อตกลงปลงใจ๋อยู่ตวยกั๋นแล้ว ต้องซื่อสัตย์ซื่อใสต่อกั๋น มีอะหยังก็ปึกษาหารือกั๋น อย่างตี้ตุ๊ลุงบอก บ่ต้องไปถามหมอดู บ่ต้องไปถามหมอเดา อะหยังตี้ไหนอะ ดูตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น ค่ำมาก่อนจะหลับจะนอนก็อู้จ๋ากั๋น ปึกษาหารือกั๋น เออ อ้ายเหย เออ ป้อมัน วันนี้ธุรกิจเฮาเป๋นจานี้ มันติดขัดอะหยังตี้ไหน จ้วยกั๋นแก้ จ้วยกั๋นไขไป บ่ใจ้ว่าอู้กั๋นสามกำสี่กำผิดหัวกั๋น แม่ญิงก็จะไปเอาก้าได้อย่างเดียวเนาะ มันได้พ่องเสียพ่องก็บ่เป๋นหยัง มันจะมีไปจาเนี้ย คือก๋านอยู่กับโลก ถ้าได้ตึงวันตึงวัน กำไรนักตึงวันตึงวัน ก็จะไปว่าจะได้ล้ำเหลือ ก็มีคนตุ๊กข์อะ มันจะมีคละเคล้ากั๋นไปเยียะ ตุ๊กข์พ่องรวยพ่อง อย่างตี้ว่าเป๋นไปต๋ามโลกธรรมแปด บางวันก็ โอ้ ยิ้มจ๋นเขี้ยวบ่แห้ง บางวันก็หน้าหมองนะ มันก็เป๋นไปจานี้ เพราะนั้นก็ปรับความเข้าใจ๋กั๋น เหมือนอย่างยาโม ถ้ามันอยู่ตวยกั๋นบ่ได้ ไปกั๋นบ่ได้เลยแฮง ก็จากกั๋นด้วยดี มันไปเส้นต๋ายเตียวตางตวยกั๋นบ่ได้ก็ไปกั๋นด้วยดี ละกั๋นด้วยดี หย่ากั๋นด้วยดี เอากั๋นเป๋นปี้เป๋นน้องเหีย บ่ต้องไปมีเรื่องมีราวอย่างบางตี้อะ ไปขอคืนดีบ่ได้ก็ไปมีเรื่อง ไปฆ่าไปแก๋งกั๋น ไปตบไปตี๋กั๋น สุดท้ายละใผได้อะ บ่ได้สักคน เปิ้นต๋าย ตั๋วเก่าก็ไปอยู่คอก ปล่อยเขาไป ปล่อยกั๋นไป เออ ถ้ามันไปตวยกั๋นบ่ได้ก็แยกกั๋นไป ก็ไปเซาะใหม่อะ อย่างยาโมกับมัลลิกา ทดสอบจิตสอบใจ๋สัพพะ จะใดก็แห้ว มัลลิกาก็ตึงปรับปรุงตั๋วเก่า ด่าอย่างเดียว จ่มอย่างเดียว แม้กระทั่งสุดท้ายเปิ้นจุบ่ได้ว่าผัวไปโดนหมูป่าขบเนี่ย ก็ยังบ่ปรับปรุง ยังบ่เศร้าโศกา ซ้ำดีใจ๋ ป๋ายมันปอซ้ำจะงว้ายมาจีบเปื้อนเปิ้น สุดท้ายก็หย่าร้างกั๋นไป ยาโมก็ต้องไปเซาะใหม่ แล้วก็มาปะใส่ฟองจั๋นทร์ ในต๊ายสุด ในเรื่องราวในต๋อนต๊ายเนี่ย ไปปะใส่ฟองจั๋นทร์ ซึ่งก่อนตี้เปิ้นจะตกลงปลงใจ๋อยู่ตวยกั๋น เปิ้นก็ถามปัญหา ถามปริศนากั๋นก่อน นับตั้งแต่เลี้ยงก๋ากี่ตั๋ว เลี้ยงตุ๊พระกี่ต๋น ขะโยมกี่ต๋นเนี่ย อันนี้ก็ไปแป๋กั๋นเนาะ มันเวลามันน้อย ก็คือดูแลร่างก๋ายของใผของมัน แล้วก็หื้อมีศีลมีธรรม นอนจ้างบ่จ้างนอนหลับหมู่เนี่ย ก็คือก่อนจะเข้านอน ก็ต้องไหว้พระนบธรรม สาธยายมนต์ บางคนนี่ หัวตกหมอนโบ๊ะ โขนผืดผืดแหละ บ่เอาศีลเอาธรรม บ่ดู ชำระจิตใจ๋หยังสักอย่าง เปิ้นว่าก่อนนอน หลังจากตี้เฮาอาบน้ำอาบท่า ทำกิจวัตรส่วนตั๋วอย่างเรียบร้อย ดูข่าวดูข่าวแล้วก็จะเข้านอน ก็ต้องไหว้พระนบธรรม แล้วก็ตรวจตราดู เออ ตั้งแต่ตื่นนอนมาจ๋นจะเข้านอนบ่าเดี่ยวนี้ ทำอะหยังพ่อง มีประโยชนะกับใผพ่อง หรือมันติดขัดอะหยังอันใด ก็จะได้วันพูกจะได้แก้ไข แล้วก็ไหว้พระขอคุณพระรัตนตรัยแก้วเจ้าตังสาม ปกห่ม นั่งสมาธิเหีย 3 นาที 5 นาทีกา หรือว่าเอาตี้มาเฮาทำได้ ตางภาษาวิปัสสนาบัลลังก์ บางพ่องก็ตั้งจิตใจ๋ไว้กึ่งชั่วโมงกา ชั่วโมงกา บ่ฮู้มันน่ะ ฮอมจิตฮอมใจ๋แล้วก็ลองตอดหัวลงนอน รับประกันได้ว่าวันนั้นหลับดี บ่ฝันฮ้าย แต่วันใดนอนโป๊ะ บ่ไหว้พระ บ่ไหว้เจ้า ล่าบ่ล่ายุบ แอ่วมาแล้วโลนเข้าตี้นอนปู้นแหละ บ่ไหว้พระ บ่ไหว้เจ้า บ่ไหว้คุณป้อคุณแม่สักอย่าง บ่ได้พินิจพิจารณา อยู่ไปมันป๊นไปเป๋นวันเป๋นวันอย่า บ่ได้แก้ปัญหาหยัง สุดท้าย ก็ลองพิจารณาคนเดียวว่ามันเป๋นจาใด อันเนี้ยตุ๊ลุงก็ฝากครูบาอาจ๋ารย์ ป้อแม่ครูบาอาจ๋ารย์ ก็ได้แนะนำก่อนนอน หรือว่าตื่นนอน ตื่นนอนมาก็เหมือนกั๋น หลังจากตื่นมาแล้ว อาจจะบริหารร่างกาย 5 นาที 10 นาที แล้วก็ชำระร่างกาย อาบน้ำอาบท่าเสร็จ ไหว้พระนบธรรมเหียกำ บ่ได้หยังก็อะระหังสัมมานี่ก็ดีละ เสร็จแล้วก็ต้อมจิตต้อมใจ๋ว่า เออ ตะวามันผิดมันพลาดอะหยังพ่อง วันนี้จะต้องไปแก้หยังพ่อง ตี้มันเป๋นบอด มันเป๋นหลุมตะวา วันนี้จะไปตึ๊ดจาใด แล้วก็วางแผนไว้ รับรองงานทุกอย่างไม่มีความบกพร่อง อันนี้ฝากไว้กับทุกท่านเน่อ อยู่ตวยกั๋นหื้อเอากั๋นเป๋นผัวเป๋นเมีย ดูแลผ่อกอยกั๋นหื้อดี อย่างตี้กำคนเฒ่าคนแก่เปิ้นอำนวยอวยปอน เมื่อตกลงปลงใจ๋อยู่ตวยกั๋นแล้วก็อยู่ตวยกั๋นจ๋นกุ้มเฒ่าเต๊าต๋ายเต๊อะ บ่ใจ้ว่าหันเป๋นของม่วนของงัน ใค่เอาก็เอา ใค่ละก็ละ ผัวก็บ่เคารพนับถือเมีย บ่าเดี่ยวนี้หายากเน่อ เออ ลองผ่อเต๊อะละอ่อน บ่าเดี่ยวรุ่นใหม่นะ ตุ๊ลุงบ่ได้ว่าใผเน่อ ความเคารพนับถือหื้อเกียรติกั๋นมันบ่ค่อยมี ลูกหลานตานเต้า เยาวชนคนใหม่นะ อย่างเขาจั่งว่าน่ะ สิทธิเสรีภาพเท่าเทียมกั๋น คิงจะอะหยังก็เรื่องของคิง ฮาอะหยังก็เรื่องของฮา กูอะหยังก็เรื่องของกูนะ มันเลยเป๋นเรื่องราวตี้บางครั้งก็น่าเอาไปกึ๊ด หื้อเกียรติกั๋นหน้อย อย่างตุ๊ลุงเกยบอกเกยเล่า เมื่อก่อนนี่ แม่ หรือว่าเมียเปิ้นนับถือป้อนับถือผัว แม้แต่เสื้อผ้าเปิ้นจะซักเปิ้นยังบ่รวมกั๋นนะ คนสมัยก่อนเนี่ย แม้แต่จะหยุบหัวผัวบ่ดาย เปิ้นก็สุมาเน่อป้อมัน จะใซ้หงอกหื้อผัวเนี่ย ต้องไหว้ต้องสุมาก่อนนะ บ่าเดี่ยวบ่เจ๊บ่กอกจกหัวกั๋น บ่เจ๊ตี๋นตั้งกั๋น คิงคิงฮ่าฮ่าใส่กั๋น อันเนี้ยบ่เคารพนับถือกั๋น เปิ้นว่าหิมาก๊าบ่ขึ้น เพราะนั้นฝากเรื่องเตโจ จาโมไว้เป๋นข้อคิด เตื๋อนจิต เตื๋อนใจ๋กับญาติโยมตังหลายเน่อ ลองเอาไปคิดพิจารณา แล้วก็เอาไปใจ๊ในการดำเนินชีวิตประจำวัน วันนี้ก็ขอยุติไว้เพียงเต้าอี้เนาะ ในเรื่องเตโจ จาโม แล้วก็ก้อยฟังเรื่องใหม่ต่อไป ก็กราบขอบพระคุณเน่อ ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ตลอดป้อออกแม่ออกศรัทธา วันนี้ไลฟ์สดเครื่องนี้ฮู้สึกว่าเข้ามานัก หลายท่านหลายคนเน่อ เดี๋ยวตุ๊ลุงจะไปคอมเมนต์มะลูนเนาะ เพราะว่าก็เดี๋ยวกั๋วมันหลุดไป เฮาคอมเมนต์ในหน้าจอ อันจอใหญ่เนี่ยไปเรียบร้อย พัง เดี๋ยวก็หื้อท่านพระครูสมุห์วิศวัตรแก้ไข วันนี้อย่างตี้ได้บอกไปเน่อ วันเกิดกาวันหยังต้านก็ใค่ไปถวายน้ำปานะ ถวายภัตตาหารพระเจ้าพระสงฆ์ ลูกพระลูกเณรก็ไปได้ แล้วก็วันนี้ตี้วัดศรีดอนมูล ศรีดอนมูล อำเภอสารภี ตำบลชมพู อำเภอสารภี ก็งานครบรอบอายุวัฒนมงคลวันเกิดของต้านพระครูสิริศีลสังวร หรือครูบาเจ้าน้อย วัดศรีดอนมูลเน่อ ประกาศญาติโยมศรัทธาศิษยานุศิษย์ไปฮ่วมบุญกุศล มุทิตาสักการะ แล้วก็วันพูก วันพูกนี้ก็เจิญร่วมงานพระราชทานเพลิงศพ ต้านพระครูผาสุกสุภการ หรือหลวงป้อสำราญ อดีตเจ้าคณะตำบลจ๊างเผือกป่าตัน อดีตเจ้าอาวาสวัดเมืองลังเน่อ เปิ้นก็ตั้งศพบำเพ็ญกุศล แล้วก็จะมีก๋านพระราชทานเพลิงศพในวันพูก เผาตี้ในวัดหั้นน่ะ ก็เจิญจวนญาติโยมได้ไปฮ่วมกั๋น แถมเรื่องนึ่งตี้จะฝากบอกบุญญาติโยมเน่อ ต๋อนนี้ตี้วัดวังสิงห์คำดำเนินก๋านก่อสร้างกุฏิสงฆ์โฮงหลวง ศาลาช่างได้ดำเนินก๋านก่อสร้างแล้ว ตะวานี้ก็เทเสาตอหม้อทำกั๋นไปเรื่อยๆ ตุ๊ลุงก็ฝากบุญกับญาติโยมศรัทธาเน่อ ต้านผู้ใดมีเจตนาใค่ร่วมบุญกุศลเนื่องในโอกาสครบรอบวันเกิดกา วันแต่งงานกา ทำบุญ 7 วัน 50 วัน 100 วัน ปี๋ อุทิศกุศลหื้อบรรพบุรุษบรรพชน ก็สามารถร่วมบุญกุศลได้ จะเป๋นเจ้าภาพนั้นนี้ หรือจะฮ่วมบุญกุศลต๋ามเจตนาศรัทธา ก็ติดต่อสอบถามแจ้งความจ๋ำนงได้ อย่างวันก่อนตี้ตุ๊ลุงได้บอกไป ก็อนุโมทนาบุญขอบคุณกับโยมป้อรัตน์ โยมแม่ผ่องพรรณ ปาลพงศ์ เจ้าของผู้จัดก๋านบริษัทผึ้งน้อยเบเกอรี่ ขนมผึ้งน้อยนั่นน่ะ ตี้เฮากิ๋น เฮารับประทานน่ะ ก็โยมป้อโยมแม่เปิ้นเป๋นประธานกรรมก๋าน ก็ตุ๊ลุงไปเตสน์ โยมป้อเปิ้นหันในเฟซเยียะ ก็มีเจตนาใค่ร่วมบุญกุศล ก็ถวายปัจจัยมาอยู่ 30,000 บาท แล้วก็วันก่อนปู๊นก็ครูประนอมอุ่นเรือน ก็ร่วมทำบุญมา ก็จ้วยกั๋นไปเนาะ คนละเล็กละน้อย สุขาสังฆะสามัคคี สุขาสังฆัสสะสามัคคี ความฉันทะสามัคคีของหมู่ จ้วยกั๋นคนนั้นหน่อย คนนี้หน่อย มีนักฮอมนัก มีน้อยฮอมน้อย บ่มีก็ยกมือ 10 นิ้วสาธุก๋านเอา ก็จะเป๋นพละบุญกุศลเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายก๋านจากทุกรูปทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง กึ๊ดปรารถนาสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง